เอ้ย บุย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  พี่น้อง เต็มหม้อกอกกระปุกนี่พี่น้อง โอ้โห แดงจึ่งขึ่ง เบิ่งให้พี่น้องเบิ่งทางนี้ เดี๋ยว บ่ต้องเอาออกหมดดอก บึบ ต้มฟัก บึบ เด้อพี่น้อง บ่แม่นส้มต่อน โอ้ย งามคักพี่น้องเอ้ย กิโลหนึ่งเนาะ ส้มมันถึงกินแล้วค่อยหมัก โอ้ แซ่บครับพี่น้อง สวัสดีครับ มิสเตอร์แดน แฟนที่กันฮอด สู่ผู้สู่คนครับ สวัสดีจ้า สาวปุ๋ยจูผักจ้ะ มาอีกแล้ว มาอีกแล้วพี่น้อง ส้ม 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 พี่น้องเอ้ย เพีย หนึ่งกระปุก 1 กิโลพี่น้องเอ้ย ฝีมือแม่วันศิลป์เหมือนเช่นเคยครับ แม่วันศิลป์ เอ้ย บุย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  พี่น้อง เต็มหม้อกอก ถืกสอบซะเนาะ นี่พี่น้อง สองมือเต็มๆ ครับ ส้มห่อนี่พี่น้อง ห่อจังเลย กระปุกนี่พี่น้อง โอ้โห แดงจึ่งขึ่ง เบิ่งให้พี่น้องเบิ่งทางนี้ เดี๋ยว บ่ต้องเอาออกหมดดอก บึบ กินบ่หมด แม่น ส้มฟัก บึบ เด้อพี่น้อง บ่แม่นส้มต่อน โอ้ย งามคักพี่น้องเอ้ย กิโลหนึ่งเนาะ มามาพี่น้องมา ใส่มาข่อย มาพี่ หอมคัก หอมเนี่ย เอามา เอาฝามา เอา แซ่บบ่ แต่เก่าไม่พลาด แซ่บแล้วเนาะ พี่น้อง มาครับ แซ่บๆ มันครับ มื้อนี้ส้ม ส้ม ส้ม ส้มฟักเด้อพี่น้อง มัน โอ้ย ฝนตกดีมื้อคืนพี่น้องเอ้ย ปุ๋ย ว่า น้ำท่วมแตงโมเฮานี่ โอ้ สิได้กินบ่บุพี่น้องเอ้ย อย่าเพิ่งมาซ้ำมาอีกเถอะ สิไรก็บักแตงโมไว้ซะเกิน จัก 2 อาทิตย์ 3 อาทิตย์จั่งโตพี่น้อง แตงโมสุกเกิน เอาไปจ้ำมัน อย่าให้บักแตงโมข่อยยุบเด้อ โอ้ย มาครับพี่น้อง แซ่บๆ กันครับ ส้ม ส้ม โอ้ พริกอ่อนเนี่ยมื้อนี้พี่น้องเอ้ย โอ้ สองมือก็แซ่บพี่น้องเอ้ย ส้ม พอดีมับ จวด จวด ที่ส้มคักเนี่ย ส้มมันถึงกินแล้วค่อยหมัก น่าจะจากนี้ก็น้ำหมักเปรี้ยวๆ แล้วอ่ะ มาเด้อโอ๊ต กินส้มน้ำใหญ่ เป็นไงบ้างเลยอู้ส้มอ่ะ ก็มาอยู่มาเลยนะ โอ้ แซ่บครับพี่น้อง สองมื้ออีหลีเด้อพี่น้อง ส้ม เวลามันยังเป็น พ่อมื้อก่อนนี่ มื้อก่อนยามบ่าย ตั้งไว้ข้างหน้าเฮาเนี่ย มื้อก่อนหยัง โอ้ ลูกโดดไหม มื้อก่อนวันอาทิตย์ คันว่าวันอาทิตย์ วันจันทร์ วันอังคาร มื้อนี้วันอังคาร สองมื้อ คักปานหยังพี่น้องเอ้ย กิโลหนึ่ง บางรุ่นเพิ่นสิเฮ็ดส้มอันผักหอม เปลี่ยนเบิ่งเนาะ เปลี่ยนบ่ ส้มผักหอมต้องเป็นส้มต่อนนะ ส้มหยังก็แซ่บคือเก่าแหละ ว่าแต่ข่อยเฮ็ด อันมีใส่มาใส่เป็นแหนมเลยเนี่ย หาบอกหนังหมู เจ้าสิเอาใส่มาใส่เฮ็ดหยัง แหนมงัวนะ ก็แหนมงัวกับมันส้มงัวนี่ล่ะ ก็ยังว่านะ ปลาคือเจ๋งแท้ ปั่นกันแท้ทวนๆ อยู่ ถ่ายรูปให้ลุงเบิ่ง มันเป็นบั้งไฟจ้ะ ไฟก่อนสักครู่ เดี๋ยวคือว่าคนเสื่องหลายค่ะแท้ เออ ไปครับ มันไปไถนา ไถนาท่งปู๊ เหยียบมันจะอันจีอัน มันมีความหมองอยู่ไป เดี๋ยวเหยียบโม่เซิงเจ้ะ ต้องโม่เรากันถนนบ่ได้ ถนนดำอ่ะ จ้ะ ถนนนำทางนะ ฟังรถมาก เดินหน้าท้องถอยหลังตาม จนหอดฝั่งทาง คนหมากคนเมาคนกับว่านั่นปานใด เพิ่นสิคอยอยู่ดอก เพิ่นฮู้ว่า นี่ ส่วนมากคนเมากินเหล้าเนาะ เรื่องก็ คนเมา เรื่อง กินเหล้า สิเสียงสั่นไก่ปุ๋ย เป็นไง ไปด้วยเนาะ โอ้ย นอนอ่อนกัน เรื่องเขากัน เพราะว่ามันสิสีขาว มันก็บ่สี ผสมดี สมพอดี แต่มันอากาศบ่ฮ้อนปานใดเนาะ แต่มันอากาศฮ้อนนี่เว้ย น้ำ คัก ฟดออก กินบ่ได้ อันนี้ข่อยเฮ็ดอย่างดีเนาะ สองมื้อแต่เก่ามันสินั่นแล้ว ผู้เฮ็ดบ่เป็นบูดเด้ เสียบ่ อันนี้เว้าอยู่บอกกันเสียหรอ ก็เสียบ่ล่ะ เสีย เออ มันก็ว่าให้เสียเมียล่ะ มันจั่งเจริญรุ่งเรือง ไปหน้า สิร่ำสิรวย ต้องความเมีย โอ้ โอ้โห มันก็เว้าก็ได้ ต่อไป แซ่บคัก แซ่บแน่ โอ้โห โอ้โห เข้ากันกับพริกดิบ เอ้ย คัก มาละ เผ็ด บ่เผ็ด มันสิได้มาข้าวเปียกละวันเนาะ น้ำลาย น้ำท่วมพอดี พอดีเกลี้ยงห้อง มาข้าว มาน่ะ ทอดไม่สีขาวนะ คิดว่ามันจะเกิดดีตุ่มๆ เนี่ย มองคุณก็จอยชวนมาถึง สองเลย หว่านแล้วก็ปั่นเลย โอ้ หน่วยสุดท้ายนี่เผ็ดคักพี่น้องเลย แซ่บครับ ส้มแม่วันศิลป์ครับ สองมื้อสองคืน แต่ว่า มันสองคืนบ่ นี่แหละคืนที่สอง คืนวันอาทิตย์หนึ่ง คืนวันจันทร์สอง มันสิสามมื้อติ สองคืน น่ะ ไม่ทันหรอก สามมื้อ แซ่บครับพี่น้องเอ้ย เอาจังนี้ครับ ขอขอบคุณขอบคุณนะครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามชมครับ บ่าวปุยจูฝากกับฝากกดไลค์กดแชร์ โอ้ย มันมาแต่ไสอีกนกจอกกระเด็น ก็ดีใจนำ ฝากกดไลค์กดแชร์กดติดตามครับ สำหรับคลิปนี้ครับพี่น้อง ไปก่อน คลิปหน้ามาใหม่ครับ โชคดีความสุข สวัสดีครับ จ้า จิ้วๆ ฝากกดไลค์กดแชร์เนี่ยเด้อ